ปาดโธ่ทุกคน หมากเวอซุ่มทุกคนเอ้ย เจ้าก็แตกถีบไปเบิดเลย เป็นหมากบกทุกคนเอ้ย หนาวก็พอหนาวบัดนี้ทุกคนเอ้ย เปียกไปเบิดแล้วบัดนี้ จำเป็นแหละ แข่งฝนกัดทับบาดนี้ เสร็จบาดนี้ น้ำท่วมถ้ำแล้วบาดนี้ โอ้ย จะได้แล้ว โอ้ย ฝนตกน้ำจะได้อยู่เว้ย โอ้ย ตายคัก สบายดี FC ทุกคน ต้อนรับเข้าสู่ช่องพรานจิตคนหากินเช่นเก่าเช่นเคยทุกคนเอ้ย ค่ำคืนมื้อนี้กาสิไปไต่ตาทุกคนเอ้ย เพิ่งออกมาแต่บ้านได้ ตอนนี้เฮากะมาฮอดตีนภูแล้ว ตอนนี้กะเวลาจะเข้าทุ่มกว่าๆแล้วแหละ มื้อนี้ไปกับพรานเผิง พรานเผิงเพิ่นกะหัวกะส่ำดำนาทุกคน ส่ำน้ำหั้นแหละพรานเผิงลาวกะได้ เพราะว่าอันนั้นฝนบ่ตกมานี่กะหลายวันแล้ว นาเพิ่นกะนาดินทรายแน่ นาโคกกะบ่มีน้ำดำ เลยชวนกันขึ้นไปไต่ตาเนาะมื้อนี้ ไต่ตาพุ้นแหละ เลาะไปเถียงน้อยเฮาเลยเนาะ เพราะว่าในค่ำคืนมื้อนี้เฮาสิเลาะแถวอันบริเวณใกล้ๆนี่ก่อน พอมื้ออื่นเช้ามานี่เฮากะสิล่วงไปเถียงน้อยเฮา นอนจักคืนหนึ่งสองคืนพุ้นแหละ สามคืนพุ้นแหละ จั่งสิได้ต่าวคืนบ้านทุกคน ไปมื้อนี้กะบ่ได้ครบทีมดอกทุกคนเอ้ย สองคนกับพรานเผิง เพราะว่าทีมงานใหญ่เฮานี่กะลงมามื้อนี้เนาะ พวกพรานเฮียง และกะพรานมอง พรานทองแท้ ลงมาเบิดแล้วมื้อนี้ กะยังบ่ทันได้หมานอีหยังทุกคน มีแต่ว่าถ้าเบิ่งพวกนายพรานนี่แหละ ไปสองคนกับพรานเผิงนี่สิหมานหยังในมื้อนี้เนาะ หรือว่าในเที่ยวนี้นะ กะออกไปค่ำแน่นะ เพราะว่านายพรานกะขึ้นมาแต่หว่านปุ๋ยแน่ กะจนค่ำมื้อนี้ กะบ่ได้ไปเฮิงแล้วได้ทุกคนเอ้ย เพราะว่าติดธุระในอันครอบครัวเฮือนซานนี่แหละ ธุระแน่กะเฒ่าแม่กะบ่อยู่ดีมีแฮงแน่เนาะ กะเลยบ่ได้ไปป่านำทีมงาน ไป มื้อนี้ ออกสตาร์ทเลย เพราะว่าตอนนี้กะนายพรานกะมาฮอดตีนภูแล้วเนาะ กำลังฮอดตีนภูนี่ ไปมื้อนี้กะไต่ตาไปเลยหั้นแหละ คาดว่ามื้ออื่นเช้าพุ้นแหละจั่งสิฮอดเถียงน้อยเฮา ไป ฝนนี่กะเพิ่งหยุดตกหว่างหนึ่งนี่ได้ทุกคนเอ้ย ทีแรกว่าสิออกมาแต่หัวค่ำหั้นแหละ แต่ว่าฝนมันกะลงเม็ดเนาะ กะเลยรอให้ฝนเอื้อน มื้อนี้กะนายพรานลุงเพิ่นกะลงมาคือกันได้เนาะ เพิ่นกะหมานบักหางบัก คือแต้มหนึ่งสองแต้มนี่แหละ เพราะว่าช่วงนี้กะหางบักกะอยากออกห่างแน่ พวกพรานเฮียงกะหมานบักหางบักคือกันเนาะ อะโก เฮิงแล้วบ่ได้ย่างเฮ้ย อย่าเข้าอันสองสามทิศแหละ เฮ้ย ลอยขา เพราะว่าเจ้าขึ้นนำทีมงานบางอย่างเจ้าบ่ได้ขึ้นเนาะ บ่ เฮ้ย คิดว่าเจ้าก็ไปนำกับเจ้า แล้วเบิดแล้วบ่เวียกงาน เออ กะยังอยู่น้อยหนึ่ง สิประมาณหล่องหนึ่งสองหล่อง แล้วเพิ่นบ่มีน้ำก็เลยได้หยุดก่อน เออ ก็ส่ำแล้วหั่นแหละ โอ้ หลายเที่ยวแล้วเนาะ บ่ได้ไปเนาะ แม่น อ่ะ ลองเบิ่ง เออ ปกติพรานเผิงไปนี่อยากหมานได้ทุกคนเอ้ย ก็อยากมีลุ้นแน่ ในแถวทางเฮาสิไปนี่ เพราะว่านายพรานลุงลงมาหว่างแลงนี่ เพิ่นว่าเพิ่นเห็นหมูโคบกๆหลายได้เพิ่นว่า แถวอันสายทางนะ พอดีแล้วกับเฮาไต่ตาขึ้นไปเลยเนาะ เออ พอดีแหละ เดือนอยากตกๆพุ้นแหละมื้อนี้ ดีแน่ แต่ว่าฝนตกบ่แฮงหว่างแลงนี่ แต่ว่าฝนตกแฮงนี่ โอ้ย ลื่นขนาดเด้ แถวภาคภูนี่ เฮาขึ้นยามกลางคืนซ้ำ ขึ้นก็อยากลำบาก ค่อยขึ้น มื่นขนาดนั้นเกิดมันก่อน แต่ว่า ไปฮอดดงแล้วถอดเกิบเด้อพรานเผิงเอ้ย มาดังกุกกักกุกกักเกิบเจ้านี่ ใช่เลยว่า ปวกหัวหลวงหั่นโอ้ย ยืนใส่มาโลด กัดแข้วยุ่มก้นคันว่าปวกมา โอดโอดเด้อ เฮาบ่อดเด้อ โอ้ย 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 คอยเด้เฮ้ย มันเมินได้ โอ้ เฮ็ดแล้ว พรานเผิงเฮ็ดแล้ว บ่ทันได้ที่ใด คุบหนูแล้วพรานเผิงนี่ โอ้ย อ่ะ มอชีวิตแล้วทุกคนเอ้ย แนวนี้แหละ เฮามาค่ำๆ คืนๆ ฝนก็ตกหยุดหว่างหนึ่งนี่ ก็หลายมื้อแล้วฝนบ่ได้ตกเนาะ พอฝนตกแล้วก็ผักภูมันก็ลื่นนะ ประเภทสัตว์มีพิษ หรือว่าแมงยาว หรือว่าตะขาบตะหยังนี่ก็ออกหลายทุกคนเอ้ย เพราะว่าฝนมันก็บ่ได้ตกเฮิงนะ หว่างหนึ่งนี่ก็งูก้านป่องเนาะ เกือบพรานเผิงเหยียบแล้วหว่างหนึ่งนี่ก็ได้ โอ้ย อันตรายเด้ทุกคน เออ ประเภทสัตว์มีพิษนี่ แนวนี้แหละ เฮาเข้าป่าเข้าดง โบร่ำโบราณเพิ่นก็เว้าไว้ว่า คำปากคำเว้านี่เฮาก็สำคัญเนาะ คือเพิ่นว่าแหละ งูนี่หลายกว่าเครือ เสือนี่หลายกว่าโพน เพิ่นว่า อย่านี่ แต่เฮาหลงอย่าสูงเฮาอะ คำปากคำเว้าสำคัญเนาะ ปล่อยด่าหาเวรหนึ่ง เจ้าที่เจ้าทานเพิ่นบ่มักนะ อ่ะ บัดนี้ฮอดหลังภูเลยทุกคน กูจะได้รู้ว่าอย่าสูงกูอีกแล้ว จนเหงื่อไหลไคลย้อยได้ ขนาดเฮาขึ้นมายังก็คืนนี่ พักผ่อนก่อน จะได้พรานเผิง โอ้ย ขึ้นมาหอมยางกับข้าอ่ะ เมื่อย โอ้โห เหงื่อแตกออกเลย โอ้ย ไว้ ได้เหงื่อเลย ก็ได้ โอ้ บางอย่างนี่จังได้สิไปเหยียบเอางู โอ้ย มันมาแต่ก้มหน้าย่างนี่แหละ โอ้ เงี้ยนขึ้นมาว่าเดี๋ยวงูอยู่ในตัวทาง โอ้ ระวังได้เฮ้ย ไป โอ้ ย ลงเนี่ย ลงของอีก ลงอิหยังอีก สิแม่นลงยาสูบอยู่บนห้องนั้น เยาะ ตายคักปาน หยิบลงไปเอา โอ้ย ขี้หลงขี้ลืมพรานเผิงนี่ บอกอยู่ได้มา มองหันที่ลง เอา สินั่งพักผ่อนถ่า ท่าเดียวแล้ว พอขึ้นมาฮอดหลังภูแล้วก็อากาศเย็นทุกคนเลย ลมพัดเป็นว่อนๆ ดาวในท้องฟ้านี่ก็บ่มี สงสัยสิฝนสิตกค่ำเลยแหละมื้อนี้ สิไปโปะฝนอยู่ไสล่ะกับพรานเผิงมื้อนี้ อ่ะ ว่าบ่เป็นแล้วแหละเนาะ เฮาได้ออกเฮือนมาแล้ว สิตกหรือบ่ตกก็เฮาได้ลุยแล้วมื้อนี้ ไปสนฝนอยู่ไสแล้วมื้อนี้ พุ้นแหละ ไปหาถ้ำนอนอยู่พุ้นแหละ แถวด่านหมิ่นพุ้นแหละเนาะมื้อนี้ เอ้ย ตอนเฮาขึ้นมานี่ก็เงียบกริบได้ บ่มีลมมีหยัง นี่ก็ท้องฟ้าก็เริ่มมืดมาแล้วนี่ ตีลมพุ้น แฮงคัก เอ้า บาดนี้ พรานเผิงก็ลืมของอยู่ผักภูพุ้น ลบไปเอา แน่ ฝนลงมีดมาแล้วบาดนี้ทุกคนเอ้ย เริ่มยิบยับยิบยับมาแล้วบาดนี้ เอ้า บาดนี้ ฝนก็ลงมีดมาแล้วบาดนี้ ยิบยับยิบยับแล้วบาดนี้ ไปบ่ทันได้ฮอดไสซ้ำทุกคน กำลังฮอดหลังภูนี่ ฝนลงมีดเลยนี่ ไป บาดนี้ลุย ตกหรือบ่ตกก็ว่าบ่เป็นแหละมื้อนี้ ได้ออกมาแล้ว ฟ้าฝนก็มืดเลย ครึ้มเข้ามาอีก ยิบยับยิบยับแล้วติฝนนี่ก็ได้ เงียบคักเนาะ อยู่หลังภูนี่ก็ได้ ปกตินี่ก็สิมีอันพวกนายพรานออกหาล่าเด้ แต่ว่ามื้อนี้ก็ยังบ่ทันเห็นไผกายทางเนาะ ตอนนี้เฮาก็ยังบ่ทันได้ออกไต่ตาเต็มที่ดอกเนาะ มีแต่ว่าย่างไปนำทางนี่แหละ เพราะว่าถ้าว่าสิเข้าไต่ตานี่ก็ย้านฝนตกเนาะ มีแต่ว่าเฮาไปฮอดด่านน้อยเนาะ ด่านตัวนั้นมันสิมีถ้ำเงื้อมหินน้อย เฮาก็สิวางเครื่องวางของไว้หั่น แล้วก็สิออกหาล่าบาดนี้ ถ้าว่าเฮาไปแบบว่าบ่มีถ้ำหินถ้ำหยังนี่ก็ลำบากได้ทุกคน เพราะว่า มื้อนี้หั่นคล้ายๆ คือฝนสิตกเนาะ ถ้ำหินนี่ก็หายากแถวนี้ ส่วนใหญ่นี่ก็สิมีแต่ดง หาถ้ำยากแถวนี้ อ่ะ บาดนี้เฮาก็มาฮอดด่านน้อยเลย หาหม่องซ่อนฝนทุกคนเอ้ย เฮาสิวางเครื่องวางของปานนี้เนาะ ก็เป็นเงือบพอได้ซ่อนอยู่ แถวนี้ก็ได้เนาะ มีร่องรอยของชาวบ้านเพิ่นมาหาอยู่หากิน เพิ่นก็ย่าง เพิ่นย่างหยังบุอันนี้ นี่ฮ้านน้อยเพิ่น เขตนี้ก็มีบ่อนนี่แหละจุดเดียวเนาะ ที่ว่าซ่อนฝนได้ นอกนั้นก็สิเป็นดงเบิด ซ่อนฝนได้เบิดนี่แถวนี้ แต่ว่าจุดที่นายพรานสิไปพักนี่กะพุ้นแหละ พุ้น อยู่ตะพังเบื้องนั่นเนาะ เพราะว่ามีอันชาวบ้านเพิ่นมาปูแป้นไว้ เฮาก็สินอนสบายแหน่ ก็บ่ใหญ่ดอกทุกคน บ่อนซ่อนฝนนี่ก็ได้ พอดีประมาณสองคน ประมาณสองคนอยู่ได้เนาะ นี่เด้ เพิ่นปูแป้นไว้ อ้าย ผู้นี้นั่งวิดหัวได้ สิใหญ่ก็บ่ใหญ่เนาะ ถ้ำนี่ก็ได้ ฮะ ไป บาดนี่ พุ้นแหละ มุ่งหน้าเข้าดงใหญ่พุ้น ดอนบกๆ เนาะ ด้านนี้ก็บ่ไกลดอกกับบ้านเฮาเนาะ คันว่าไล่เป็นกิโลนี่ก็ประมาณ 5 กิโลเนาะ แต่บ้านเฮามานี่ ก็อยู่ห่างไกลพอสมควรกับนั่นทับหลักเฮาเนาะ เถียงนาน้อยเฮานั่นแหละ ตอนนี้เฮาก็มาฮอดดงใหญ่แล้วเนาะทุกคน ดงตัวนี้เป็นดงที่กว้างใหญ่ได้ จุดพิเศษของมันนี่ก็คือต้นหมากบกนี่ก็สิหลายแถวนี้เนาะ หมากเวอนี่ก็มักซุ่มแต่ในดงตัวนี้แหละ เพราะว่าหมากไม้มันมีเด้ อ่ะ บัดนี้ก็นายพรานก็สิแยกกันกับพรานเผิงเนาะ นายพรานนี่ก็สิเข้าทางลัดตัวนี้เนาะ เกี่ยวลัดใส่กันกับพรานเผิงนั่นแหละ ตัวใดเจ้าสิเข้า ทางเส้นนี้บ่ ส่วนพรานเผิงนี่ นี่ไปทางหลักนี่เจ้า ทางใหญ่เลย แม่น เดินตรงเลยก็ว่าได้ เดินตรงเลย เพราะว่าข้อยมาเที่ยวก่อนน่ะ เห็นมันดูดกินแถวข้างทางนี่ก็หลาย ไป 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 เจ้าสิเข้าอยู่นี่แล้วไปลัดข้อยก็ว่าได้เนาะ เออ มีแต่ว่ายังมากะพ้อกันอยู่ทับ แม่น ๆ ไป บาดนี้ ลุยเฮา เฮาแยกกันนี่บ่แม่นหยังดอกทุกคนเอ้ย เฮาไปนี่ ถ้าว่าเฮาไปหลายคนนี่ มันสิย่างดัง เสียงมันก็สินั่นเนาะ เฮาไปคนเดียวนี่ก็ไคแน่ เฮาก็สิเก็บรหัสได้นะ ถือว่าอันมันออกทางพรานเผิงหั้นก็มีเนาะ เฮาไปแบบว่าลัดใส่กันหั้นนะ ไป ไปเบิ่งไปชมนำกันว่าสิโชคสิหมานอิหยังในมื้อนี้ โธ่ ทุกคน หมากเวอซุ่มทุกคนเอ้ย เจ้าก็แตกถีบไปเบิดเลย กินหมากบกทุกคนเอ้ย โอ้ แตกไปเบิดเลยทุกคนเอ้ย ป๊าด บริเวณนี่แป้นไปเบิดเลยทุกคนเอ้ย แต่ว่ามื้อนี้บ่ทันได้เข้าซาเบิ่งร่องรอยนะ มันเข้าแต่มื้อวานนี่เนาะ เอาเลยเด้อ บาดนี้ ฝนก็ลงมิดเลยทุกคนเอ้ย ตายคักบาดนี้ มาพ้อต้นหมากบกหมูเข้าแล้วก็ฝนตกทุกคน อ่ะ สิลองแข่งเบิ่งละมื้อนี้ ฝนมันก็บ่แฮงปานใดดอกเนาะ แต่ว่าแฮงนี่ก็สิอยู่บ่ได้ แล้วก็สิคืนทับเนาะ คืนไปหาบ่อนเฮาปะเครื่องนั่นแหละ อ้าโธ่ จักก็อื้อๆ เลยบาดนี้ เฮ็ดบาดนี้ มีแต่ว่าให้พ้นห้วยพุ้นแหละ จังสิคืนทับ มื้อนี้เปียกแล้วบาดนี้ เฮ็ดแล้ว เฮ็ดแล้วบาดนี้ หนาวก็พอหนาวบาดนี้ทุกคนเอ้ย เปียกไปเบิดแล้วบาดนี้ โอ้ย เบิ่งท่าทางนี่คือสิบ่เซาตกง่ายๆ นะทุกคนเอ้ย จำเป็นแหละ แข่งฝนกลับทับบาดนี้ โอ้ย เมือหาส้นถ้ำดีกว่าทุกคนเอ้ย แนวนี้หั้นสอดแจ้งจ้องป้องแหละครับ ฝนตกแบบนี้ ไปๆๆ ขึ้นไปหาถ้ำน้อยเฮาทุกคนเอ้ย บ่ไหวเลย หนาวก็พอหนาว ตกกะแข่งเลยบาดนี้ จำเป็นแหละ โอ้ย โอ้ย หนาวก็พอหนาวบาดนี้ เสร็จบาดนี้ น้ำท่วมถ้ำแล้วบาดนี้ โอ้ย พรานเผิ่งก็มาแล้ว โอ้ย จะได้แล้ว โอ้ย ฝนตกน้ำจะได้อยู่บน โอ้ย ตายคัก เฮ้ย เอาดังไฟ ดังไฟ จะแล่นมา ฝนก็ฝนแฮงแล้วว่า ตั้งนี่ไม่ได้ว่า เฮ้ย มันสิอยู่ได้อยู่บ่ล่ะ ได้ นี่เขาก็ได้พากันชนอยู่นี่ได้นี่ งานมา โอ้ย ทำอยู่ก็ลำบากทุกคนเอ้ย หาหม่องสิดังไฟก็ยากนี่ คือแนวนี้เลยนี่ โอ้ย เป็นตาสินอนได้บ่ เปียกไปเบิดเลยทางในนี่ก็ได้ เวลามันก็แห้งดอก โอ้ย แล้วก็แก้โซ่แก้เสือเสร็จ จะได้จ้ะ เกือบได้มาข้าวสารเนาะ โอ้ย นั่นแหละฮะ เกือบข้าวสารเปียก ยังน้อยเดียวนึง เออ เอาดังนี้ก็ดัง นี่นะ แต่มันสิลุกเด้ ลุก เอ้า บัดนี้ มีแต่ว่ามื้ออื่นเช้าพุ้นแหละทุกคนเอ้ย พ้อกัน ออกไปก็ออกบ่ได้เนาะ เพราะว่าฝนมันก็ตกแฮง นี่ก็หัวก็เอื้อนฝน แต่ว่าไปนี่ก็คือสิบ่ได้ยินหน้ายินหลังดอก เพราะว่าอันเสียงน้ำฝนมันดัง ปอกแปก ปอกแปกอยู่ จักอันใดเสียงสัตว์ จักอันใดเสียงน้ำฝน อ้าว มีแต่ว่ามื้ออื่นเช้าพ้อกันทุกคน มื้ออื่นเช้าลุยต่อนะ พุ้น โอ้ ไป สิไปก่อนเจ้าเด้ พุ้น ไปเถียงนาน้อยเฮาพุ้นแหละเนาะ อ่ะ แจ้งหูแจ้งตาแล้วทุกคนเอ้ย คืนนี้กะนอนบ่ได้ทุกคนเอ้ย จนฮอดตี 3 คืนนี้ก็ได้ คนลิ้น คือเว้านี่แหละ มันลิ้นเลย นี่เบิ่งตินี่ ส่งเสื้อในพาดย่างไว้ ถึงลายหมู่อยากของกินของอยาก จะไปย่างเสื้อ คนกับคน โอ้ย เฮ็ดคักแหละ เกิบนี่กะปลดไว้อยู่นี่ นี่ น้ำกะทางไปเบิด ก็คืนนี้ น้ำไหลหนีสิแม่นเนาะ เออ โอ้ มันสุกมันนี้ โอ้ย ปั้นข้าวหรือว่าปั้นเผิง โอ้ย หิวเลย ไปให้พ่อหมูก็บ่ได้นี่ โอ้ย เจ้านี่พ่อดีขนาดเนาะ โอ้ ต้อง โอ้ คืนนี้พ่อเนาะ คืนนี้ คืนนี้ก็พ่อ แต่ว่าเฮาบ่ได้อัดคลิปนะ มันก็บกๆ บ่คืนนี้ มันก็บกๆ บัดนี้ก็มันถือกับช่วงฝนตกแน่ มันก็บกๆ ก็ทั้งเพิ่นฮ้องนะ โอ้ มันคบกัน มันเด้อกัน กว่า คล้ายๆ แบบเฮาจับ เพิ่นผูกไว้นี่ เฮาก็เจ้าดอกเพิ่นติดบ่วงบ่ เฮาก็มั่นใจว่าเที่ยง โอ้ เฮาก็จอบเขา จอบเขา เสียจะได้สภาพอากาศมันบ่เป็นใจ สภาพอากาศบ่เป็นใจ เฮ็ดจะได้ ไปเก็บเครื่องเก็บของบัดนี้ ย้ายทัพได้ไปเที่ยงหน่อยเฮาบัดนี้ จะมุ่งหน้าไปพุ่นอย่างเดียว แม่น เช้ามื้อนี้ก็คือสิแดดอยู่ มื้อนี้ก็ได้ เฮายังสังเกตเห็นท้องฟ้าเป็นว่างเป็นว่างอยู่เนาะ คือสิแดดอยู่ดอกมื้อนี้ ไป บัดนี้ ออกเดินทาง โอ้ คืนนี้ก็หมูก็หลายพอสมควรได้คืนนี้ เสียดายหยังว่าฝนตกก่อน พรานเผิงเพิ่นพ้อสองสามเทื่อพุ้นเนาะ บ่พ้อแต่นายพรานละ ไปกับฝนโยดลงมาก่อน มาแวะเบิ่งทับน้ำมันยางเพิ่น โอ้ เพิ่นเฮ็ดฮ้านนอนนะทุกคนเอ้ย มาตักน้ำมันยาง เอาลงมาขายอยู่บ้านพุ้น ช่วงนี้เพิ่นบ่ได้ขึ้นเนาะ ยังคาดำนาอยู่ ไปบ่รอดทุกคนเอ้ย หิวข้าวแฮง มายืมหม้อเพิ่นสิต้มข้าวกิน บ่ได้กินข้าวเช้า ตอนนี้ก็จะเข้าบ่ายๆ แล้วนะ เฮาก็ยังเดินทางมาฮอดเถียงเฮาอยู่ พรานเผิงเพิ่นแวะดังไฟ ยืมหม้อเพิ่นต้มข้าวกิน ของข้าวเฮาก็บ่ได้มาเด้ บ่ทันได้มีแนวอยู่แนวกินดอกทุกคนเอ้ย เพราะว่าเป็นมื้อแรกเฮาขึ้นมานะ ต้มข้าวกินซื่อๆ นี่แหละ พอได้มีแฮงย่างทุกคนเอ้ย นี่ แต่ได้กินอยู่บ่เฮ้ย จะมาควนอูดควนเอา สุกหรือว่านายพราน โอ้ย สุกแล้ว โอ้ย แซ่บๆ แซ่บ ป๊าดโธ่ ยังอันนี้น้ำคือหลายแท้ ๆ โอ้ย ต้มแบบสดเนาะ เอาตัก ตัก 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 ข้าวต้ม นี่ตัดข่อยก่อนติ ต้มใส่เห็ด บ่มีหยังกิน ข้าวต้มเห็ดได้นี่ ข้าวต้มเห็ด เห็ดกับเห็ดอันนั้นเนาะ ไข่ มา บัดนี้ทุกคน กินข้าวต้ม กินไปหั่นแหละ พอประทังชีวิตเนาะ กินเพื่ออยู่ บ่ได้อยู่เพื่อกิน คือพานมองละว่าแหละ เนี่ยจะบ่ไปลัดเสานำข้อย มันบ่ไหว คันลัดเสาก็ได้กินแล้วเด้ ซี้นหมู ย่างบ่ไหว เพราะว่านอนเดิกได้คืน นี่แหละเจ้ามันบ่นอน แต่ยังไงเนาะ หัวเจ๊บ่มีบ่นอน ข้อยผู้นอนนำหลัง พอกินอยู่ได้ทุกคนเลย กินพอมีแฮงย่าง ไป บาดนี้ กินข้าวกินน้ำแล้ว แล้วก็เซามีเหื่อมีแฮงก็เดินต่อทุกคนเลย บ่ตายแล้วบาดนี้ ใส่กระย่างบ่ออกห้อยทุกคนเลย หิวข้าว ไป บาดนี้คือสิฮอดเถียงเฮาแล้วบาดนี้ เฮ้ย นี่แหละเฮามาบ่เกียมพร้อมอีหยังนะ คิดว่าสิมาฮอดแต่เช้า ที่ไหนได้ แล้วก็หิวอยู่หิวนอน แล้วก็ตื่นสวย มันก็นานฮอด บาดนี้บ่ได้กินข้าวเช้าดอก ห้วยลอยติ ด่านนี่ก็คือด่านหนังสือเนาะ ก็ยังอีกดอนเดียวแหละ บ่ไกลกับเถียงเฮา ด่านนี่ก็เป็นด่านที่กว้างใหญ่เด้ มีถ้ำใหญ่ถ้ำน้อยแถวนี้ บ่อึดบ่อนส้นฝนเนาะ สำหรับด่านตัวนี้ หินมันลึงคลึงข้าง ปานนี้จั่งสิฮอดห้างฮอดเถียงทุกคนเอ้ย ว้า เฮ้อ มีแฮงเด้บาดนี้ โอ้ย ทีมงานเฮาก็เมือมื้อวานนี้เนาะ โอ้ย มาเบิ่งต้นกล้วยที่นายพรานเอามาปลูกในรอบก่อนเนาะ ติดแล้วบ่ หรือจั่งใด ต้นนี้ต้นบักหุ่ง เริ่มใหญ่แล้วเด้ เขียวงามคัก นี่เด้ ผักหอมพันหม่องลาวปลูก ก็เกิดให้ลาวอยู่ได้นี่ เครือมันแก้ว โอ้ นี่เด้ ต้นกล้วยกำลังถอดยอดทุกคนเอ้ย จักสิใหญ่หรือบ่แหละอันนี้ฮะ ต้นที่หนึ่ง นี่ก็ต้นที่สอง พู้น ต้นสาม ยังคือเก่าทุกคนเอ้ย บักหุ่งบักเฮือนี่ก็กำลังติดเนาะ ซุมนี่ สวนเฮานี่ก็เครื่องปลูกยังบ่ทันได้หลายแหละ เพราะว่าเฮาสิถือมาหลายโลดบาดเดียวนี่ก็บ่ได้ทุกคน เพราะว่าเส้นทางมันก็ไกลแน่ เฮาก็หนักเนาะ รอบนี้ก็พรานเคนก็ได้อ้อยมาปลูก เอ้า บัดนี้ฮอดห้างฮอดเถียงแล้วทุกคนเอ้ย เฮ้ย เมื่อยหลาย มีแต่ว่าคลิปวิดีโอนี้นายพรานก็สิปิดไว้เพียงส่ำนี้แหละเนาะ มีแต่ว่าถ้าเบิ่งถ้าชมในคลิปวิดีโอหน้า ก็คือออกละแลงทุกคน มื้อนี้ก็สิพักผ่อนก่อนเนาะ สิค่ำๆ พู้นแหละจั่งสิออกละแลง กินข้าวกินน้ำแล้วอีก หลังจากเฮากินข้าวกินน้ำแล้วเนาะ เอา พ้อกันคลิปหน้าทุกคน